އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ޢަރަބި އައި ބައިފިލި ދަސްކޮށްދޭނެ ގޮތާ ތަރުތީބު. އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ހަމަ މި ބައިގަވެސް އަޅުގަނޑުމެން ކިޔާދޭން ޖެހޭނީ ޢަރަބި އައި ބައިފިލި ވުޖޫދުވާ ގޮތް ނުވަތަ އުފެދޭ ގޮތް. އެގޮތުން ޢަރަބި އައި ބައިފިލި ވުޖޫދު މިވަނީ ނުވަތަ އުފެދެނީ އަބަފިލީގެ ފަހަތަށް ޔާ ސުކުން އައުމުން. އެހެންވީމަ މި ޔާ ސުކުނަށް ދެވިފަ އިންނަ ނަމަކީ ލީން ޔާ. ދެވަނަ ކަމެއް ގޮތުގަ ދަރިވަރުންނަށް ދަސްކޮށްދޭން ޖެހޭނީ ތައުޟީޙު ކޮށްގެން ވަކިވަކި އަކުރުތަކުގަ ލީން ޔާގެ ޙާލަތުގަ ވަކިވަކި އަކުރުތައް ކިޔާދޭނެ. އަލިފް އަބަފިލި، އަ. ޔާ ސުކުން، އައި. ބާ އަބަފިލި، ބަ. ޔާ ސުކުން، ބައި. ތާ އަބަފިލި، ތަ. ޔާ ސުކުން، ތައި. ޘާ އަބަފިލި، ޘަ. ޔާ ސުކުން، ޘައި. ޖީމް އަބަފިލި، ޖަ. ޔާ ސުކުން، ޖައި. ޙާ އަބަފިލި، ޙަ. ޔާ ސުކުން، ޙައި. ޚާ އަބަފިލި، ޚަ. ޔާ ސުކުން، ޚައި. ދާލް އަބަފިލި، ދަ. ޔާ ސުކުން، ދައި. ޛާލް އަބަފިލި، ޛަ. ޔާ ސުކުން، ޛައި. ރާ އަބަފިލި، ރަ. ޔާ ސުކުން، ރައި. މިގޮތަށް ކިޔާދޭއިރު ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި ރައި ކިޔާ އަޑު. މިސާލަކަށް ރައި ކިޔަން ޖެހޭ ތަނަކަށް ރައި ކިޔާ އަޑު. މިސާލަކަށް هذا البيت، ބައިތް ކިޔަން ޖެހޭ ތަނަކަށް هذا البيت އެގޮތަށް ކިޔާފިޔާ ނުބައިވާނެ. އެހެންވީމަ ލީން ޔާގެ ޙާލަތުގަ އަދާކުރުމުގަ އަޅުގަނޑުމެން ވިސްނަންވާނެ. އެންމެ ފަސޭހަ ގޮތަކީ ABCDގަ މި އިންނަ މި އައި އަކުރުގެ އައި އަކުރު ކިޔާ ގޮތާ ވައްތަރު ގޮތަކަށް ލީން ޔާ އަދާކުރާނެ. ޒާ އަބަފިލި، ޒަ. ޔާ ސުކުން، ޒައި. ސީން އަބަފިލި، ސަ. ޔާ ސުކުން، ސައި. ޝީން އަބަފިލި، ޝަ. ޔާ ސުކުން، ޝައި. ޞާދު އަބަފިލި، ޞަ. ޔާ ސުކުން، ޞައި. ޟާދު އަބަފިލި، ޟަ. ޔާ ސުކުން، ޟައި. ޠާ އަބަފިލި، ޠަ. ޔާ ސުކުން، ޠައި. ޡާ އަބަފިލި، ޡަ. ޔާ ސުކުން، ޡައި. ޢައިން އަބަފިލި، ޢަ. ޔާ ސުކުން، ޢައި. ޣައިން އަބަފިލި، ޣަ. ޔާ ސުކުން، ޣައި. ފާ އަބަފިލި، ފަ. ޔާ ސުކުން، ފައި. ޤާފް އަބަފިލި، ޤަ. ޔާ ސުކުން، ޤައި. ކާފް އަބަފިލި، ކަ. ޔާ ސުކުން، ކައި. ލާމް އަބަފިލި، ލަ. ޔާ ސުކުން، ލައި. މީމް އަބަފިލި، މަ. ޔާ ސުކުން، މައި. ނޫން އަބަފިލި، ނަ. ޔާ ސުކުން، ނައި. ވާވް އަބަފިލި، ވަ. ޔާ ސުކުން، ވައި. ހާ އަބަފިލި، ހަ. ޔާ ސުކުން، ހައި. ޔާ އަބަފިލި، ޔަ. ޔާ ސުކުން، ޔައި. އެހެންވީމަ ލީން ޔާ ކިޔާއިރު އަޅުގަނޑުމެން ވިސްނަންވީ ޔާ ސުކުން ކުރަން. މިގޮތަށް ކިޔުމުގަ ހަމަ ލީން ވާވުގެ ފިލާވަޅުގަވެސް ހަމަ ބުނެދިން ގޮތަށް، ޢަރަބި ލުއި އަކުރުތަކުގަ އަބަފިލި ޖެހޭ ޙާލަތުގަ ކަތިކަން ގެނައިމަ ނުވަތަ ކަތި ސިފަ ދިނީމަ ޔާ ސުކުން ކުރަން ފަސޭހަވާނެ. އެހެންނޫނީ ކިޔަނީ މިގޮތަށް، އައެ، ބައެ، ތައެ، ސައެ، އެގޮތަށް ކިޔަން އުޅޭނީ. ބޮޑަށް ކިޔުން ވައްތަރުވާނީ އެގޮތަށް. އެމަ ރަނގަޅު ގޮތަކީ، އައި، ބައި، ތައި، ސައި، ޖައި، ޙައި. ދެން ބަރު އަކުރުތަކުގަ ހަމަ އަބަފިލީގެ ޙާލަތުގަ ތެދަށް އަޑު އަންނާނެ. ޚައި، ދައި، ޛައި، ރައި، ޒައި، ސައި، ޝައި، ޞައި، ޟައި، ޠައި، ޡައި، ޢައި، ޣައި، ފައި، ޤައި، ކައި، ލައި، މައި، ނައި، ވައި، ހައި، ޔައި. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. ދެން ކުރީގަސް މިބުނި ގޮތަށް ލުއި އަކުރުތަކުގަ އަބަފިލި ޖެހޭއިރު ކަތި ސިފަ ދިނީމަ ޔާ ސުކުން ކުރަން ފަސޭހަވާނެ. އަދި ބަރު އަކުރުތަކުގަ އަބަފިލި ޖެހޭ ޙާލަތުގަ އަޑު ތެދަށް ސާބިތު ކުރީމަ ކިޔަން ފަސޭހަވާނެ. ޔާ ސުކުން އަދާކުރަން ފަސޭހަވާނެ. ދެން މިއޮތީ ހަމަ ވަކިވަކި އަކުރުތައް އަދި ގުޅުވައިގެން ކިޔާ ބައިތައް. އަލިފް އަބަފިލި، އަ. އަލިފް އަބަފިލި، އަ. ޔާ ސުކުން، އައި. ބާ އަބަފިލި، ބަ. ބާ އަބަފިލި، ބަ. ޔާ ސުކުން، ބައި. ތާ އަބަ ތާ އަބަފިލި، ތަ. ތާ އަބަފިލި، ތަ. ޔާ ސުކުން، ތައި. ޘާ އަބަފިލި، ޘަ. ޘާ އަބަފިލި، ޘަ. ޔާ ސުކުން، ޘައި. ޖީމް އަބަފިލި، ޖަ. ޖީމް އަބަފިލި، ޖަ. ޔާ ސުކުން، ޖައި. ޙާ އަބަފިލި، ޙަ. ޙާ އަބަފިލި، ޙަ. ޔާ ސުކުން، ޙައި. ޚާ އަބަފިލި، ޚަ. ޚާ އަބަފިލި، ޚަ. ޔާ ސުކުން، ޚައި. ދާލް އަބަފިލި، ދަ. ދާލް އަބަފިލި، ދަ. ޔާ ސުކުން، ދައި. ޛާލް އަބަފިލި، ޛަ. ޛާލް އަބަފިލި، ޛަ. ޔާ ސުކުން، ޛައި. ރާ އަބަފިލި، ރަ. ރާ އަބަފިލި، ރަ. ޔާ ސުކުން، ރައި. ޒާ އަބަފިލި، ޒަ. ޒާ އަބަފިލި، ޒަ. ޔާ ސުކުން، ޒައި. ސީން އަބަފިލި، ސަ. ސީން އަބަފިލި، ސަ. ޔާ ސުކުން، ސައި. ޝީން އަބަފިލި، ޝަ. ޝީން އަބަފިލި، ޝަ. ޔާ ސުކުން، ޝައި. ޞާދު އަބަފިލި، ޞަ. ޞާދު އަބަފިލި، ޞަ. ޔާ ސުކުން، ޞައި. ޟާދު އަބަފިލި، ޟަ. ޟާދު އަބަފިލި، ޟަ. ޔާ ސުކުން، ޟައި. އެއަށްފަހު ހަމަ އެއްކޮށް ރީއްޗަށް ކިޔާލާނެ. އަ، އައި، ބަ، ބައި، ތަ، ތައި، ޘަ، ޘައި، ޖަ، ޖައި، ޙަ، ޙައި، ޚަ، ޚައި، ދަ، ދައި، ޛަ، ޛައި، ރަ، ރައި، ޒަ، ޒައި، ސަ، ސައި، ޝަ، ޝައި، ޞަ، ޞައި، ޟަ، ޟައި. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު ދެން އޮތް ފިލާވަޅު. ޠާ އަބަފިލި، ޠަ. ޠާ އަބަފިލި، ޠަ. ޔާ ސުކުން، ޠައި. ޡާ އަބަފިލި، ޡަ. ޡާ އަބަފިލި، ޡަ. ޔާ ސުކުން، ޡައި. ޢައިން އަބަފިލި، ޢަ. ޢައިން އަބަފިލި، ޢަ. ޔާ ސުކުން، ޢައި. ޣައިން އަބަފިލި، ޣަ. ޣައިން އަބަފިލި، ޣަ. ޔާ ސުކުން، ޣައި. ފާ އަބަފިލި، ފަ. ފާ އަބަފިލި، ފަ. ޔާ ސުކުން، ފައި. ޤާފް އަބަފިލި، ޤަ. ޤާފް އަބަފިލި، ޤަ. ޔާ ސުކުން، ޤައި. ކާފް އަބަފިލި، ކަ. ކާފް އަބަފިލި، ކަ. ޔާ ސުކުން، ކައި. ލާމް އަބަފިލި، ލަ. ލާމް އަބަފިލި، ލަ. ޔާ ސުކުން، ލައި. މީމް އަބަފިލި، މަ. މީމް އަބަފިލި، މަ. ޔާ ސުކުން، މައި. ނޫން އަބަފިލި، ނަ. ނޫން އަބަފިލި، ނަ. ޔާ ސުކުން، ނައި. ވާވް އަބަފިލި، ވަ. ވާވް އަބަފިލި، ވަ. ޔާ ސުކުން، ވައި. ހާ އަބަފިލި، ހަ. ހާ އަބަފިލި، ހަ. ޔާ ސުކުން، ހައި. ޔާ އަބަފިލި، ޔަ. ޔާ އަބަފިލި، ޔަ. ޔާ ސުކުން، ޔައި. އެއަށްފަހު އަނެއްކާވެސް ހަމަ އެއްކޮށް ކިޔާލާނެ. ޠަ، ޠައި، ޡަ، ޡައި، ޢަ، ޢައި، ޣަ، ޣައި، ފަ، ފައި، ޤަ، ޤައި، ކަ، ކައި، ލަ، ލައި، މަ، މައި، ނަ، ނައި، ވަ، ވައި، ހަ، ހައި، ޔަ، ޔައި. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. އަޅުގަނޑު އުއްމީދުކުރަން ހަމަ މި ފިލާވަޅުން ވެސް އެކުވެރިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ހިއްސާ ކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯ ހިއްސާ ކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.